2018، އެބޯލާ، ސާސް، H1N1، މާސް، މިހެން ގޮސް ނަން ކިޔާނެ ކަމެއް ނެތް. މިހާތަނަށް ދުނިޔޭގައި އުފެދުނު ހުރިހާ ވައިރަހެއް އުފެދިފައިވަނީ ﷲ ތަޢާލާގެ މިންވަރުފުޅުން. އެ އިލާހު އިރާދަކުރައްވާ ޙިކްމަތްތަކަށްޓަކައި. މިފަދައިން އެންމެހާ ތަކެއްޗެއްގެ ތަޤުދީރު ކަނޑައަޅުއްވާ ފަރާތަކީ ﷲ ތަޢާލާ. އެހެންވީމާ، މިހާތަނުން އުފެދޭ ސުވާލެއް އެބަ، ކޮވިޑްގެ ނުބައި ވައިރަހުން އަޅުގަނޑުމެން ރައްކާތެރި ކުރެއްވޭނެ ފަރާތަކީ ކޮބައިތޯ؟ އާދެ، އެއީ ކޮރޯނާ ވައިރަސްގެ އެތެރޭގައިވާ އެންމެހާ ޖެނެޓިކް މައުލޫމާތުތައް ވެސް ހެއްދެވި ފަރާތް. ކީރިތިވަންތަ މާތް ﷲ. ހަމަ އެފަދައިން މި ވައިރަސްގެ އަސަރު ކުރާނެ ގައުމުތަކާ، މި ވައިރަހުގައި މަރުވާނެ މީހުންނާ، މި ބަލި ޖެހި ރަނގަޅުވާނެ މީހުން ވެސް ދެނެވޮޑިގެންވާ ފަރާތަކީ ކުޅަދުންވަންތަ ﷲ. އަދި މި ބަލި ދެމިގެންދާނެ މުއްދަތު ވެސް ދެނެވޮޑިގެންވާ ފަރާތަކީ ހަމައެކަނި މަތިވެރި ﷲ. އަދި އަޅުގަނޑުމެންނަށް މި ވައިރަސް ޖެހެން ލިޔުއްވާފައިވާނަމަ، އެކަން ދުރުކުރެވޭނެ އެއްވެސް ބާރެއް ނުވާނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ދަންނާށޭ، ތިބާއަށް ޖެހުނު ކަމެއް އެއީ ތިބާއަށް ނުޖެހި ދާން އޮތް ކަމެއް ނޫނޭ. އަދި ތިބާއަށް ނުޖެހި ދިޔަ ކަމެއް އެއީ ތިބާއަށް ޖެހެން އޮތް ކަމެއް ވެސް ނޫނޭ. ވީމާ، އަޅުގަނޑުމެންނަށް އޮތީ ސަބަބުތަކުގައި ހިފުން، އަތްދޮވުން ގިނަކުރުމާ، އެއްވެ އުޅުމުން ދުރުހެލިވުމާ، ސާފުތާހިރުކަމަށް ސަމާލުކަން ދިނުން، އެޗްޕީއޭގެ އިރުޝާދުތަކަށް ބޯލެނބުން، ﷲ އަށް ވަކީލުކުރުން، ﷲ ގެ ޙަޟްރަތުން ހެޔޮގޮތް އެދުން، ފާފަ ފުއްސެވުން އެދުން ގިނަކުރުން. އޭރުން އިބްރާހީމްގެފާނަށް އަލިފާން ފިނި އެއްޗެއްކަމުގައި ލެއްވި ފަދައިން، ކޮރޯނާ ވައިރަހަކީ އަޅުގަނޑުމެންގެ ދިފާޢީ ނިޒާމްގެ ކުރިމަތީގައި ބަލި އެއްޗެއްކަމުގައި ލެއްވުމަށް އެ އިލާހު ކުޅަދުންވަންތަ. މިވަގުތު އަޅުގަނޑުމެންގެ މޮޓޯއަކީ ނަބިއްޔާ އިބްރާހީމްގެފާނުގެ ބަސްފުޅު. އާދެ، وإذا مرضت فهو يشفين. އަޅުގަނޑު ބަލިވެއްޖެނަމަ، ބަލިން ޝިފާ ދެއްވަނީ ވެސް ﷲ އޭ. ހިތްވަރުގަދަ ކުރައްވާ، ރައްކާތެރިވެލައްވާ، އެޗްޕީއޭގެ އިރުޝާދަށް ތަބާވެލައްވާ. އިންޝާ ﷲ، ﷲ ތަޢާލާ ކޮވިޑް-19ގެ ބިރުވެރިކަމުން އަޅުގަނޑުމެން ނެރެދެއްވާނެ.